วัสดีพี่น้อง อันนี้จั่งว่าบ้านคนอยู่อีหลี เสื้อผ้ามีห้อยซุมุม มื้อนี้เปิดตู้จดหมายมา อันนี้น่าจะเป็นน้ำมันตับปลา เพราะแม่น้อยเป็นสมาชิกถึงวงรอบมันก็ส่งมาโลดเนาะ มันสิส่งมารอบละ 2 เดือน โอ้ รอบหนึ่ง 2 เดือน สี่กล่อง ก่อนกล่องหนึ่งมันสิมีอยู่ โอ้ ตายสมอง แข็ง เปิดบ่ได้ รอบละ 2 เดือน กินน้ำมันตับปลา แต่อันนี้ของนอร์เวย์เด้พี่น้อง สั่งมาจากของนอร์เวย์ โอเมก้า 3 นี่แหละ กล่องละเดือน กล่องหนึ่งมีสองแผง แผงหนึ่งมี 60 แผงหนึ่งอะ มีจักเม็ดวะ ลืม เม็ดนี่นะ มันมี 60 เม็ด สองแผง กินมื้อละ 2 เม็ดก็ได้ 2 เดือนพอดีเนาะ มันหมดอายุปี 26 อันนี้ก็ปี 26 ยังมีอีกสามกล่อง พี่น้องว่า เอ้า พี่น้องสิว่า เอ้า ถ้ากินนั่นเดือนละกล่อง แล้วมันคือไม่เกิน ก็คือตอนเริ่มแรกก่อนกินน่ะ เขาให้เฮากินฟรีก่อนไง มันก็เลยเป็นของที่ว่ามันตกค้าง ตกค้างแต่ละเดือนมาเรื่อยๆ จังซี้นะ แบบ อันเฮากินฟรี เฮาก็กินฟรีไปแล้ว บัดนี้ อันสมาชิก มันก็มาเรื่อยๆ จังซี้ เห็นบ่ล่ะ ฮอดปี 26 สิเอาไปให้บีบีนำ ยังอีกสามรอบ อีกครึ่งปีก็จังสิหมดสมาชิกเนาะ ทิ้งไว้นี่ก่อนก็ได้ ผมแม่น้อย สวยบ่ สีมันจะเป็นแบบไฮไลท์ ออกม่วงๆ มันบ่ เพราะว่าแม่น้อยใส่แฟซ่าม่วงไง แต่ว่าคันใส่แฟซ่าม่วง คันเฮาบ่เฮ็ดสีผมก่อน คันเฮาบ่ไฮไลท์ก่อน บ่กัดสีก่อน จ้างก็บ่ติด อันนี้เฮาไฮไลท์ แต่ว่าผมคนไทยนี่กัดให้ฟอกขาวยาก อีต้นบอกอยู่ ต้นแห่บอกอยู่ แม่มันต้องใช้ไฮโดรเจนอย่างแรง ต้องช่างที่มีประสบการณ์จริงๆ อันนี้ขนาดช่างอยู่ในเมืองที่ว่าเก่งๆ นะ เฮ็ดให้แม่น้อยนะ อันผงกัดเบอร์ 60 เด้นี่ ไฮโดรเจนน่ะ 40 ยังได้ส่ำนี่นะคะ อันนี้ก็มีแต่ลงสี ตั้งแต่เฮ็ดสีมานี่ก็ตัดผมมานี่ก็มีแต่สระสีม่วงมาตลอดเนาะ แต่ว่าบ่ได้สระตลอดเด้ หมายถึงว่าใส่ยาสระผมสีม่วง แล้วก็สิมียาสระผมกันผมเหลือง มันสิเป็นสองอย่างที่แม่น้อยเคยรีวิวไปแล้วเนาะ แม่น้อยซื้อใส่ดนแฮงนี่ จนลืมคาวแล้วว่าซื้อเดือนใด มันดนแฮงอยู่ในห้องน้ำนี่ ยังใส่บ่ทันได้หมด ทั้งครีมนวด แล้วก็ยาสระ แล้วก็ยาม่วงต่างหาก ยาสระกันผมเหลือง แล้วก็ยานวดกันผมเหลือง แล้วก็ยาสระสีม่วงเนาะ ที่ใส่อยู่ในห้องน้ำ 2 อาทิตย์สระเทื่อนึงค่ะ ถ้าสระธรรมดาก็สระแฟซ่าธรรมดา แล้วก็เอาแฟซ่ากันผมเหลืองล้างอีกเทื่อนึง เอานวดอีกเทื่อนึง มันมียากิน อันนี้สีม่วงเลย สีย้อม อันนี้ยาสระ อันนี้สีย้อม ซื้อมาไว้ มื้อใดเบื่อหนังหน้าเจ้าของ สิลงสีมัน เอาไว้นี่ก่อน มื้อใดเบื่อหนังหน้าเจ้าของ เฮ็ดไปโลด เพราะว่าอนาคตมีความรู้สึกว่าเผลอๆ สิตัดสกินเฮดนะคะ เฒ่าแล้วต่อไปสิบ่ได้เปลืองเงิน เอาไว้ถึงมื้อมันสิต้องฮอดมื้อนั่นแหละ อันนี้สั่งอิหยังไป ลืม อ๋อ นาฬิกา แม่น นาฬิกา สั่งนาฬิกาเป็นของฝาก ข้อยสิเฮ็ดจั่งใดกับกล่องมันนี่ ข้อยสิเอาไปได้ มันหลายแฮง มันเกะกะแฮงเด้ โอ้ย พี่น้องเอ้ย แถมอีหยังล่ะมานี่ โอ้ เขาแถมแนวปรับสายนาฬิกามาเอง ในตู้เลยค่ะ เพอร์เฟกต์มาก เข็มสำหรับเปลี่ยนสายนาฬิกา แล้วก็ใบรับประกัน ยี่ห้อนี่นะ มีช็อปขายที่ประเทศสวีเดนนะคะ ช็อปมันน่ะ อยู่ในเมืองช้อปปิ้ง อยู่ห่างจากบ้านแม่น้อยไปที่แม่น้อยเคยไปซื้อนะคะ ที่แม่น้อยเคยไปช้อปปิ้งเนาะ แต่ซื้อในร้านมันแพงแฮง ก็เลยสั่งตรงจากเว็บมัน ซื้อเป็นของฝาก โอลีฟ นี่ ไม่สวยมันจะอยู่ไส อีบีบีว่าแม่มันก็สวยนะว่าซั่น สักเรือนไหมเรา เพิ่นว่า มึงนี่หลายเรื่องเนาะกะเทย งามอีหลีเด้พี่น้อง แม่น้อยซื้อมา เว้ย กำไว้ ยังมีมาอีกเด้ อันนี้ของผู้ชาย ยังมีของผู้หญิงอีกสองเรือน นี่แหละการไปเมืองไทย ข้อยบ่ได้ว่าสิไปปึ๊บปั๊บแล้วข้อยก็สิซื้อของพรวดเดียว ข้อยก็เอาเงินในการใช้จ่ายของข้อยที่ข้อยแบ่งไว้ในชีวิตประจำวันข้อยนี่ล่ะ ในการซื้อความสุขของข้อยในแต่ละเดือนนี่ ข้อยก็เจียด ซื้อของกินแหน่ ซื้อเสื้อผ้าแหน่ เหลือเดือนนี้นิดๆหน่อยๆก็เก็บต่อมกันไว้ พอมันได้เป็นก้อนนิดๆหน่อยๆก็พอซื้อก็ซื้อเทื่อเดียว ซื้อมาเป็นเซตเป็นเซตจังซี้ อันนี้นี่สิให้ปังปอน มอบให้กับคนที่ปังปอนรักที่สุด สุดที่รัก คนละสีเลยจ้ะ รุ่นเดียวกันแต่คนละสี เดี๋ยวจะเปิดให้ดูทั้งสามสี บ่ได้ของไกลกะฮาลาเล่นะจ๊ะ สิบอกให้ กันน้ำด้วยนะจ๊ะ กันน้ำลึก 30 เมตรพุ้นเด้อ สิบอกให้ แล้วก็มีแบรนด์พร้อมเด้อ เป็นแบรนด์นะจ๊ะ แล้วก็มีอันช็อปขายด้วยเด้อ สิบอกให้ สิให้คนนะ บ่ได้ไกลกะฮาลาเล่เด้ ตอบแทนให้หมด เท่าที่ตอบแทนได้ ถามว่าถ้าจะตอบแทนทั้งหมดเลยนะ มันก็ตอบแทนไม่ได้หรอก เอาอะไรมาวัดคำว่าบุญคุณทั้งหมดมันไม่ได้หรอก อยู่ที่น้ำใจอยากให้ ให้แล้วมันก็จะไม่ค้างคาใจ เพราะว่าเขาดูแลลูกเรา แล้วก็อยากให้ลูกเราแบบว่าได้ตอบแทนน้ำใจเขาบ้าง สามสี เอา กูคือใส่สับกันวะ โอ้ย ปวงเอ้ย ปวง สวยสิสั่งมาอีกเด้นี่ คันมันสวย สองแม่ลูกก็สิตอดนำเขาเด้นี่ ให้กะเทยเบิ่งก่อน กะเทยเฮาเอาคนละเรือนบ่ มันส่วนอยู่ได้มื้อนั้น แม่มันสวยนะ ขอโทษพี่น้อง แม่น้อยเป็นหวัด อากาศข้างนอกแบบว่าร้อนมากเลย โอ้ย โอ้ย ขออภัย ข้อยใส่สีสลับกัน ข้อยสิถ่ายให้เบิ่งซะเด้ ว่ามันสวยจริง มีสีน้ำเงิน แล้วก็สีขาว แล้วก็สีดำนะคะ ตัวข้างในมันสแตนเลสสตีลด้วยนะ แล้วก็กันน้ำลึก 30 เมตร งามบ่พี่น้อง สวยงามพระรามน้อย เดี๋ยวมาเบิ่งด้านหน้าค่ะ ของฝาก ของฝากให้ลูกไว้ตอบแทน คนไหนที่ดูแลเขา เขาอยากจะให้ก็ให้เขาให้ แต่แม่น้อยนับแล้วบ่ได้ถาม แต่แม่น้อยนับแล้วว่าเพิ่นมีในใจเพิ่นสามคนผู้ชาย แล้วก็ของผู้หญิงอีกสองเรือน ใจเย็นๆ เห็นบ่ สวยงามซุเรือน พุ้น ใส่มื้อนี้เขาเอิ้นผี ใส่มื้อนี้เขาเอิ้นผีบ้าค่ะ มื้อนี้เบิ่งอารมณ์ดีได้ออกมารีวิวได้ กะงามกะหยังล่ะนะ บ่งามมันสิไปไส เห็นบ่ สีดำ สีน้ำเงิน สีขาว เดี๋ยวจะให้เพิ่นเลือกให้ เรียบร้อยสำหรับของฝาก ของตอบแทน นี่ค่ะ ยี่ห้อมันเด้อค่ะเด้อ ไม่ใช่ไก่กาอาราเล่นะ แพงอยู่นะ แต่อยากซื้อให้ ไม่ต้องรอรวยหรอก ถ้าอยากจะให้ ไม่ต้องรอมีเงินเหลือ แค่เราแบ่งปันจากของที่ความสุขของเฮาแต่ละวันนั่นแหละค่ะ แบ่งปันจากการใช้ชีวิตประจำวัน คนเฮาถ้ารวยบ่ได้เฮ็ดหยังดอก บ่รวยก็เฮ็ดได้ ถ้าเฮาอยากจะเฮ็ดเนาะ รู้จักว่าไว้แบ่งปันเนาะจ้ะเนาะ เอาแค่นี้ซะก่อนจ้า รักนะ จุ๊บจุ๊บ งามติล่ะค่ะ มันจะเหลืออะไร มันก็งามจริงๆ นั่นแหละ สามสีงามจริง อลังการ คู่ควรกับการมอบให้เนาะ สวยอีหลี สวยจริง